ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. ލޮބުވެތި ބެލެނިވެރިން، ދަރިވަރުން، ސްކޫލްގެ އިސްވެރިން، އަދި އިންސާފަށް ލޯބިކުރައްވާ ފަނޑިޔާރުން، އަޅުގަނޑުގެ ނަމަކީ ޖަނާ މުހުތާރު މުޙައްމަދު. އަދި އަޅުގަނޑު މިއަދު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހި ބަސް ކުރިއެރުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތައް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަސަރަކާއި އަދި ފޮނިކަމެއް އެކި ބަސްބަހުން ފެނުނަކަސް، އަސަރުގަދަ އެންމެ ފޮނި ބަހަކީ މަށަށް މި ދިވެހި ބަހޭ. ލޮބުވެތި ބެލެނިވެރިންނޭ، ލޮބުވެތި ދަރިވަރުންނޭ، ދިވެހި ބަސް ކުރިއެރުމަށް ތިބީ މާދަމާގެ އަހުލުވެރިންނޭ، ދިވެހި ބަސް ކުރިއެރުމަށްޓަކާ ކުރެވިދާނެ ކަންކަން ފަރުދީ ފެންވަރުގައާއި އިޖުތިމާޢީ ފެންވަރުގަ އަދި ގައުމީ ފެންވަރުގަ ކުރެވިދާނެ. އާދެ، އެއީ ފަރުދީ އަދި ގައުމީ ވާޖިބެއްކަމުގަ ދެކިގެން ކޮންމެ ދިވެއްސަކުވެސް އަހައްމިއްޔަތުކަން ދޭން ވެއްޖެ. އަޅުގަނޑުމެންގެ ލޮބުވެތި ދިވެހި ބަހަކީ އަޅުގަނޑުމެންގެ މާތް ދީނާ ސަގާފަތާ ގުޅިލާމެހިފައިވާ އަގުހުރި މުހިންމު ތަރިކައެއް. އެހެން ނޫންތޯ؟ މިބަސް ދިރުވާ އާލާކޮށް ކުރިއެރުމަކީ އަޅުގަނޑުމެން އެންމެންގެ ޒިންމާއެއް. އާދެ، ދިވެހި ބަސް ކުރިއެރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ގިނަ ކަންތައްތަކެއް އެބަހުރި. އެހެން ނޫންތޯ؟ އޭގެ ތެރެއިން މުހިންމު ބައެއް ކަންތައްތައް އަޅުގަނޑު ހިއްސާކޮށްލާނަން. އެންމެ ފުރަތަމަ ކަމަކަށް ގޭތެރޭގަ ވާހަކަ ދައްކާ ދިވެހި ބަހުން ވާހަކަ ދެއްކުމަށް އިސްކަން ދޭން ޖެހޭ. އާދެ، ކުޑަކުދިންނަށް ކުޑައިރުންސުރެ ދިވެހި ބަހުގެ މުއްސަނދިކަން ދަސްކޮށްދޭންވީ. މިގޮތުން ދިވެހި ވާހަކަތަކާއި ޅެންތައް ކިޔައިދިނުމަކީ ވަރަށް މުހިންމު ކަމެއް. އަދި ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެން ސްކޫލްތަކުގަ ދިވެހި ބަހުގެ މުހިންމުކަން އިތުރަށް ފާހަގަކުރަންވީ. އަދި ދިވެހި ބަހުގެ ގަވާއިދުތަކާއި އަދަބިއްޔާތުތައް ކިޔައިދިނުމަށް އިތުރު ވަގުތު ދޭންވީ. އަދި ދަރިވަރުންގެ މެދުގަ ދިވެހި ބަހުން ލިޔުމާއި ވާހަކަދެއްކުމުގެ މުބާރާތްތައް ބޭއްވުން ވީހާވެސް ގިނަކުރަންވީ. އަދި ތިންވަނަ ކަމަކަށް މީޑިއާގެ ދައުރު ފާހަގަކޮށްލަންޖެހޭ. ޓީވީއާއި ރޭޑިއޯ ޕްރޮގްރާމްތަކުގަ ރީތި ދިވެހި ބަހުން ވާހަކަދެއްކުމަށް އަހައްމިއްޔަތުކަން ދޭންވީ. އަދި ދިވެހި ބަހާ ގުޅޭ ހާއްސަ ޕްރޮގްރާމްތައް ތައްޔާރު ކުރަންވީ. އަދި ހަތަރުވަނަ ކަމަކަށް ދިވެހި ބަހުން ފޮތް ލިޔުމާއި ޝާއިޢު ކުރުން އިތުރު ކުރަންވީ. އަދި ސަރުކާރުންނާއި އަމިއްލަ ފަރާތްތަކުން މިކަމަށް ހިތްވަރުދީ އެހީތެރިވާންވީ. އަދި ދިވެހި ބަހުން ލިޔާ ފަރާތްތަކަށް އިނާމާއި ހިތްވަރު ދޭންވީ. އަދި ފަސްވަނަ ކަމަކަށް މީޑިއާގެ ދައުރު ފާހަގަކޮށްލަން ޖެހޭ. ދިވެހި ބަހުން މޮބައިލް އެޕްތަކާއި ވެބްސައިޓްތައް ތައްޔާރު ކުރުމަށް ބާރު އަޅަންވީ. އަދި ދިވެހި ބަހުގެ ކީބޯޑްތަކާއި ފޮންޓުތައް ފަސޭހައިން ލިބެން ހުންނަންވީ. އަދި ހަވަނަ ކަމަކަށް ދިވެހި ބަހުގެ އެކަޑަމީ ދައުރު ފުޅާ ކުރަންވީ. އަދި ދިވެހި ބަހުގެ ގަވާއިދުތައް އަދުގެ ޒަމާނަށް ފެތޭ ގޮތަށް އަދާހަމަކޮށް އާ ބަސްތަކެއް ތައާރަފް ކުރުމުގެ މަސައްކަތް ހަލުވިކުރަންވީ. އާދެ، ނިންމާލަމުން ވެސް ދަންނަވާނީ، ދިވެހި ބަސް ކުރިއެރުމަކީ އަޅުގަނޑުމެން އެންމެންގެ ޒިންމާއެއް. އެހެން ނޫންތޯ؟ މިއަދު އަޅުގަނޑުމެން މިކަމަށް ސަމާލުކަން ނުދީފިނަމަ، މާދަމާ އަޅުގަނޑުމެންގެ ދަރިންނަށް މި އަގުހުރި ތަރިކަ ގެއްލިގެން ހިނގައިދާނެ. އެހެންކަމުން އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މިކަމަށް މަސައްކަތް ކުރަމާ. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.